สวัสดีครับพี่น้อง ต้อนรับพี่น้องเข้ารับชมช่องคนไทโขกกาลจักรครับ พาพี่น้องมาเลาะท่งนะครับมื้อนี้นะครับ หลังจากที่เฮาดำนาแล้วนะครับพี่น้อง ฝนบ่มาจักเทื่อนะฮะ ฝนบ่มาจักเทื่อนะครับ แต่ว่าเขากำลังถ่าฝนนะครับ กำลังงามนะครับผม กำลังสิแตกกอนะครับ คันมีน้ำก็ โอ้ คือสิงามคักนะครับ เบิ่งกอเขาครับ กำลังงามนะครับผม มีน้ำมาคือสิดีคักนะครับ ก็เลยได้มาสูบน้ำใส่เขาครับมื้อนี้นะ สูบน้ำใส่เขา หลังจากที่เฮาดำไปแล้วนะครับ หญ้ากำลังเกิดนะฮะ หญ้ากำลังเกิดนะครับ เขากำลังงามนะครับ เขียวชอุ่มอยู่นะครับผม ถ้าฝนตกมาก็คือสิดีคักนะครับช่วงนี้ ฝากพี่น้องกดติดตาม กดซับสไครบ์ กดไลค์ กดกระดิ่ง กดแชร์ผมแหน่เด้อนะครับ หมวดวุฒิหรือคนไทโขกครับ พาพี่น้องมาเลาะผ่าป่าเขานะครับ เป็นข้าวเหนียวครับนี่ ไฮ่นี่ดำประมาณ 4 ไร่นี่แหละนะครับ ไฮ่นี่ประมาณ 4 ไร่กว่าๆ พุ้นแหละครับผม กำลังแตกกอกำลังงามนะครับ หญ้าก็กำลังเกิดพอดีนะฮะ คันมีน้ำมาท่วมช่วงนี้ก็คือสิดีอยู่นะครับ น้ำมาท่วมหญ้า ใส่ฝุ่นหลายครับ ปีนี้ใส่ฝุ่นหลายเติบอยู่ มาเลาะเบิ่งทางเทิงครับ กำลังสูบน้ำใส่ไฮ่ทางเทิงนะครับ สูบน้ำใส่เขา ตั้งเครื่องสูบน้ำนะครับ อยู่สาเฮานี่ล่ะนะครับ ได้ประมาณ 4 ชั่วโมงนั่นล่ะพี่น้อง เฮากะสูบขึ้นมาใส่นะครับ เป็นตะกร้านะครับนี่ เป็นตะกร้า หลกไปแน่แล้วล่ะ แต่ว่าหั้นบ่ทันได้เบิด ยังสิหลกต่ออยู่พี่น้อง สูบน้ำใส่นะครับ ยังสิหลกต่อไปสามทางพุ้นล่ะ ทางหน้าโคกนะครับผม น้ำขึ้นมาแล้วครับ ไฮ่นี่ขึ้นไวอยู่ เพราะว่าเขาอิ่มน้ำแล้วนะครับผม ไฮ่นี่ก็ดำครับ ดำคือกัน ไฮ่เทิงนี่ ประมาณ 3 ไร่กว่าๆ นะครับ บรรยากาศยามค่อยลอยแลงนะครับพี่น้อง อากาศดีอยู่ คันฝนตกมาคือสิดีคักนะครับ ปูปลานาน้ำก็สิหลายนะครับ แต่ว่าปีนี้ฝนตกมาแต่หัวปี แต่ว่าก็หายไปเลยนะครับผม วันนี้พาพี่น้องมาเลาะท่งนะครับ พาชมบรรยากาศยามมื้อแลงนะครับ มาสูบน้ำใส่เขานะครับ น้ำกำลังขึ้นครับผม เขาก็กำลังตั้งโตได้นะครับ เขากำลังตั้งโตได้ ลิปนี้พี่น้องโชคดีมีความสุขครับ ขอบคุณครับ สวัสดีครับ